မင်္ဂလာညချမ်းလေးပါခင်ဗျာဒီကလင်းကတင်ဆက်ပြီးမယ်ဆက်လန်းလေးကတော့စာရေးဆရာထမန်တောင်ကိုရှင်းသားထားတဲ့ထောင်ထွက်ဆိုတဲ့ဆက်လန်းကောင်းတစ်ပုဒ်ကိုပြောပြတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ခင်ဗျာနားဆင်ခံစားပေးကြပါအောင်ခင်ဗျာမင်းပြောတယ်ထောင်ထွက်ဆိုတာဒါပဲကွာရောအနောက်ဘက်တာမောင်အရက်ပုံဆိုင်ထဲကအော်တန်နဲ့အတူတပြိုင်တည်းထွက်ပေါ်လာတဲ့ပလင်းကွဲတဲ့အတ္တမှာဆိုင်ထဲစီမှာတော့လက်ထဲမှာကွဲနေတဲ့ပလင်းရဲ့ခေါင်းပိုင်းကိုကင်ပြီးရက်နေတဲ့အောင်မင်းပါရေစီမှာဥကောင်းကိုလက်ဖြင့်အုပ်ရင်းနဲ့နားကျင်းစွာအော်ညင်းနေတဲ့သူကတော့တဖတ်ရွာကမင်းညိုဆိုတဲ့စဘာပွဲစားပဲဖြစ်ပါတယ်မင်းညိုကတော့ငွေစားရှင်တဲ့အတွက်မိသူကိုမဆိုအကျော်ကြီးနဲ့ဆက်ဆံတတ်တဲ့သူတစ်ယောက်ပါအောင်မင်းလူရိုက်ပြန်ပြီဟဲ့စဘာပွဲစားမင်းညိုတော့ကွဲပါပြီဟာအရက်ဆိုင်ထဲမှာအော်တန်အချို့နဲ့အတူပြဿနာကိုရှောင်ကျင်သူတချို့ကပြေးထွက်သွားကြကုန်ပါတယ်အချို့ကတော့မပြေးဘဲနဲ့ခက်လန်းလန်းကကြည့်နေကြတယ်ဒါပေမဲ့အောင်မင်းအနာကိုဘသူမှမကတ်ရဲကြတယ်လို့မင်းညိုကိုလည်းဆွဲထုတ်ဖို့ဘသူကားမှမစူးစားရဲကြပါငေးပြီတော့ကြည့်နေကြုံပါပဲအောင်မင်းအချောင်းကိုသူတို့ကသိကြပါတယ်အောင်မင်းကမဟုတ်မခံပါလက်ရဲဆက်ရဲလူရိုက်လူတတ်မှုနဲ့ထောင်ထဲကိုဝင်ကြတာလေအချိန်ကမနှဲတော့ပါဘူးအခုပဲကြည့်ပါဦးထောင်ထဲက၃ချိန်မြောက်အဖြစ်နဲ့လုံချင်းချမ်းသာနဲ့ထွက်လာတဲ့အောင်မင်းတယောက်မှာထွက်ထွက်ချင်းမှာပဲသူ့အိမ်ကိုတန်းပြီးတော့မပြန်ပါဘူးအရက်တောက်ချင်တဲ့စိတ်ကြောင့်ပဲတာမောင်ရဲ့အရက်ဆိုင်စီကိုအရင်ဆုံးတန်းလာပြီးတော့သူ့ဘာသာတယောက်တည်းအရက်ဝင်ပြီးတော့တောက်ပါတယ်အဲ့ဒီမှာတင်တစ်ဖက်ဝိုင်းစီမှာယူသားနှစ်ယောက်နဲ့အတူထိုင်းနေတဲ့မင်းညိုကအောင်မင်းကိုထောင်ထွက်လုပါလာအစင်းမရှိတဲ့ကောင်စသဖြင့်ခြေကပားရှိကပားစော်ကားပြောဆိုပါတယ်အောင်မင်းကတော့အေးအေးဆေးဆေးပါပဲသူ့ကိုပြောနေမှသိပေမဲ့အရက်ကတော့အတောက်မပြတ်ပါဒီတော့မင်းညိုကယူသားတွေအရှိမထောင်ထွက်တယောက်ကိုသူ့ဘလိုနိုင်ကြောင်းဆိုတာပြချင်းနဲ့စိတ်ကကဲလာပါတယ်အမှန်တော့အောင်မင်းအကြောင်းကိုမင်းညိုကဂဂနာနာသိတာမဟုတ်ပါဘူးထောင်ထွက်ဆိုတာလောက်သာသိထားပါတယ်။သူ့ဖြစ်တာကြောင့်အောင်မင်းမှာတီးခံမှန်သိတဲ့အခါမှာတော့တဆင်ထက်ကတက်လာပြီးမထီတထီကနေထိထိမိမိဖြစ်လာတယ်။အောင်မင်းနာမည်ကိုထဲတက်ပြီးတော့ဆဲဆိုပါတယ်။အဲ့ဒီမှာတင်အောင်မင်းကအပြုံးတစ်ချက်မပြတ်ဘဲထလာပြီးတော့မင်းညိုကိုသူတို့တောက်နေတဲ့ပလင်းနဲ့ပဲယူပြီးတော့ရှိုက်ပါတော့တယ်။အဲ့ဒီဖြစ်စဉ်ကြောင့်ပဲမျိုးသားတွေမှာလန့်ပြီးတော့ပြေးကုန်ကြတယ်။မင်းညိုကတော့မြေပြင်အပေါ်မှာလူးလိမ်ပြီးတော့အော်ဟစ်နေပါတယ်။အောင်မင်းကတော့အေးအေးဆေးဆေးပဲသူ့ဝိုင်းသူ့ပြန်ပြီးတော့ပလင်းထဲကအရက်ကိုကုံအောင်လို့ထောက်ပါတော့တယ်ပြီးတဲ့နောက်မှာဖတ်ချန်းတလိပ်ကိုမင်းကြီးတပွားမြဖွာဆိုင်ပြီးတော့အရက်ဖိုးရှင်းလို့ဆိုင်အပြင်ကိုထွက်ခွာလို့သွားပါတော့တယ်အောင်မင်းအောင်မင်းအချောင်းအသေးစိတ်ကိုတော့ဇလန်းနားဆင်သူတွေသိရအောင်လို့မိတ်ဆက်လို့ပြရပါမယ်အောင်မင်းကတော့လူပုံကဖြူဖြူနှွဲ့နှွဲ့ပါမသိရင်လူမိုက်လို့ထင်ရက်เสียမရှိပါဘူးစကားပြောကလည်းရှင်တဲ့အထက်မှာပေါဝင်ပါတယ်။သူ့ပါတော်လဲငါ့ကုံမထိနဲ့။ထိတဲ့အခါမှာမီးပွင့်သွားမယ်ဆိုတဲ့လူစားမျိုးပဲဖြစ်ပါတော့တယ်။အောင်မင်းရဲ့မိခင်ကတော့သူ့ဆယ်နှစ်သားမှာဆုံးမခဲ့တယ်။အဲ့ဒီအခါမှာဖခင်ဦးတင်ဆောင်ကစီးပွားတစ်ဖက်နဲ့ပင်ဖို့အောင်မင်းကိုအချိန်ပြည့်ဂယုမဆိုင်နိုင်ခဲ့ပါဘူး။အဲ့ဒီမှာပဲအောင်မင်းဒီဆွေမျိုးနီးစပ်ရာဦးလေးတွေအကြားမှာကျင့်လေရင်းနဲ့ဆယ်နှစ်နဲ့သားမှာအရက်ကိုစတင်ပြီးတော့တောက်တက်လို့လာခဲ့တယ်။အစာပိုင်းမှာတော့ဖခင်ဖြစ်သူကစူပူချိန်မောင်းတော့လေနောက်ပိုင်းမှာပြောလို့မနိုင်တော့ပါလှုပ်ပေးလို့ထားရပါတော့တယ်ဒီလိုနဲ့ပဲအောင်မင်းတယောက်15နှစ်သားမှာတော့အရက်ဆိုင်မှာရံဖြစ်ပြီးဓားထိုးမှုဖြစ်ပါတယ်အသက်ကမပြည့်သေးတာကြောင့်ခလေးထောင်လို့ခေါ်တဲ့လူငယ်ပြုတ်ပြင်ထိန်ထိန်ရေးကြောင့်ရဲမော်မှာပြစ်ဒဏ်အကျခံရတယ်ရက်စေးလို့အဲ့ဒီကထွက်တဲ့အခါမှာအောင်မင်းကထုံးစံအတိုင်းအသောအစာဖတ်လျက်ပါပဲထောင်ကထွက်ပြီးတော့မကြပါဘူးကျော်အရှိဘထန်တော်ထဲမှာတဖက်ရွာကလူတချို့နဲ့အဖွဲလိုက်ရံဖြစ်ပြန်တယ်။ရှားလက်ကတော့အောင်မင်းသာရှိုက်မှုနဲ့ထောင်ထဲကိုရှောက်ပြန်ပါတယ်။ဒီတစ်ချိန်မှာတော့အသက်ကပြည့်ပြီမို့လူကြီးထောင်မှာပြည့်တန်အကျခံရတယ်။တနေ့ခွဲခန့်အကျမှာတော့ထောင်ကပြန်ပြီးတော့ထွက်လာပါတယ်။ထောင်ထဲကနှစ်ကြီးသမားတဦးထံကကိုခန့်ပညာအချို့ကိုသင်ယူတက်မြောက်လို့လာပါတော့တယ်။ဒ
ဒီတဲ့ချင်းထောင်ထွက်အောင်မင်းမှာအရင်ကလိုမျိုးမမိုက်တော့ပါဘူးဖခင်ကိုအလိုအကျွေးပြုပြီးတော့လိမ္မာအောင်နေခဲ့ပါတယ်အရက်တေစာကိုပင်တခါတည်းမှသာတော့ပြီးတော့တောက်စားတတ်ပါတယ်တော့ပါတော့လေကန့်ချမှာကတော့ကိုနောက်တစ်ချိန်ထောင်စီကိုပြန်စီခဲ့တယ်အဖြစ်အပျက်ကတော့ကညနေမှာအောင်မင်းအရက်ဆိုင်စီအချက်သွားတောင်းနေတဲ့အချိန်မှာတခါတော့ကသူထန်းတော်မှာရှိုက်ခဲ့တဲ့လူတို့ကအစာမကြည့်တဲ့အတွက်အရက်
แล้วเนี่ยกูจีเนี่ยปีโรเอาเมียงกับบุ้งในบ้านเลยตัวบ้าตัวเลยน่าสงสารเอาเมียงกับตาลุงไม่เป็นกูสับปีโรที่ไหนกันเลยแต่พักก็ได้ยาวดีนายยาวก็เลยเลยเอาเกว่าเกว่าเอรีอัดไปเอาเมียที่ยามาตาโซโรยังไม่เก่งทางโอจีเอเยี่ยงเวนใช้สิ่งกูเนี่ยจีดมาอัพยันเนี่ยเป็นปีโรโควิดแค่ยาเปียมาเลยตัวบ้าตัวเลยกันกันทางมาสอนเนี่ยเป็นนั่นเนี่ยจะแข่งจ่าเรื่องกันมาลุงยังเช่นอัพยันเป็นเรื่องลุงยาวปีโร ชัวร์กูเปล่าเลยเฉยตัวจังกูเต็มตีเลยไม่อยู่มีชีเลยสบายไปซะกูใช้แค่เจ้าเมย์เชื่อป่าวเลยเอาเมย์ได้ยังมาเต้าเลสะเอเชียเป็นงูสองชาปีโดเต้าได้ชักกูเข้าเลยเดอตากาพิวดูมาลูยันนากาโดนิมิเอตระยาบาเปเอาเมย์เนี่ยดูทายปีโดเต้าเนี่ยตัวก็ชัวร์อันเอาไปงาจีมังวะเอาเมย์ว่าพี่รู้เลยกว่าเชื่อมาคังรู้ละนี่เลย ดูดูต้องนี่เลยจีมังอ่ะไม่เชื่อมาเข้าเบาเอเชียยังดูกูตามมังอ่ะตามไม่เชื่อมาตัวบาดอเลยเอาเมงอ่ะรอพี่อันพี่รอมาพี่เบาเอเชียกูทับพี่รอมังอ่ะต้องนี่บาดเลยเอ็ดดี้เอ็ดดี้เบิกอ่ะจีมังอ่ะเหมือนชาวพี่รอมาบุกกูจีตามมังเอเอาเมงอ่ะหัวบาดตาสีจ้าลุงอ่ะยี่สอรู้พี่แกเราก็ไม่เชื่อมันอ่ะพี่นี่อ่ะยี่สอรู้ก็บาดพี่รู้เลยกว่าฮะกูจีตามมังอ่ะที่แกสาวก็ไม่ตีเท่าบุล่ะเอลี่ งานมันน่าเกรงกันยกตัวนี่ละอ่ะคนนั้นก็ไม่รู้มันอะไรมาเปลี่ยนไปหรอเจ้าด่าฮะภาพชีลูเล่ลูกสาวเขาภาพชีอะไรเนี่ยนี่เรื่องการยี่สอรู้คู่บ้านชาวลูกตัวอะไรเอริมาตาจีก็น้องกันเข็นหาวูยี่สอรู้ก็จีบีรอดตาเรียบไปเลยเช่นยังเปลี่ยนใจร้องบ่เราก็ในใจเรตตาจีตาเดียวก็เข็นหาอภัยกูเล่าตัวบีรอดตัวเลยเอริมาเดินใช้เบอร์เรียบเชี่ยกงมียี่สอรู้เอาไปชาวกูเปลี่ยนบีรอดพี่ชายเลย ฮะเราต้องมาพิจารณาละพิจารณาว่าเปล่าตัวเราจะทำอะไรก็ไว้บิดออกมาด่าชาวบุรีตาเราด่าชาวเลยเปล่าหรอเอถ้าไม่แม่เข็นท้าพิการช่วยมีนาพงศ์เลยแต่ชาวลุงอ่ะตัวนี้มันเก่งบุตีรอดตาเรตุเถอะมีนาลุงมีนายหัวบิดออกใช้เด็ดตัวก็ปูมีอะไรเอเด็ดบิดออกเข็นท้ากูใจนี่เด็กก้าวหนีกันเลยอันนี้อาตาสุรออาลงปองบิดออกส่งจีวันบิดออกหลังจากอ่ะเอราตเรียนจารอที่กันนี่เอาเมียอับอ้วน เจ้าชัวตาดีก็ไล่จ้างไม่เลิกหรอกว่าพงก็ชัวดีก็ไปปิดหัวตาแล้วเนี่ยมาไล่ตัวอะไรอย่าพูดเลยเอร่าเนี่ยไปเอาเมียเนี่ยจงเนี่ยโทรศัพท์ไปดูที่กูเช่าแล้วนะฮึจ้าอะไรเสียดังมามากองกูตามเอาเนี่ยจีมังรู้สกัดตาพี่ตัวเลยเอาเมียก็รู้เสียกูตาพี่ปิดหัวเต้าหนีไปเลยรูปองก็เลยอันนี้ไงถุยจีนี่เลยปงสามโยบะเก็บบอกว่าดีเลยเอาไหม เมื่อถอดถ้ำนี่เนี่ยจ้าละเมื่อสิบปีองลูกว่าอากูอยากดีเนี่ยเช่าละก็ไม่กูว่าใจเลยเก๋ไปรู้เลยผู้พักกูรอพามาต่อไปดงลูกบ้านเนี่ยกว่าเมื่อพี่อุดเดินสองอะไรอากูจะรอเจ้ามาอีกอ่ะเต็มกองมาละอ่ะงาก็เลยเมื่อเนี่ยเมื่อพี่กูใส่ปูรูปโยระมากกว่ากูตามเอาเหี้ยสักกะมันนี่เปียมาเลยเอาเมื่อพี่อากูจะลงมาเจ้ามาอีกมากองมาบุชาบีกูตามเอาเจ้าจุดเนี่ยเปียถ้าไม่เมื่อ เจ้าอยู่อัดตัวตะคู่รถยังบิดรถระหว่างไงดีกว่าเจ้าเย่ชัวร์ทารีกูเล่าทารีอพอจีกูเจ้าตะคู่รถที่อ่างนู้ยังบิดรถต้องเปลี่ยนไหมฮะจีมองมาแอนอ๋อลูกตาบาร์เลยไอ้ที่เข้ามากูตามมองกับไปนี่เลยกูก็รอใส่เลยมาบัดถ้าบิดรถไม่รู้เสียจะเอาบุกว่าอุลีเดินสองอะไรอัตตาจีลาบีไม่เอพี่กูไม่พัฒนาบุล่ะชาเรกูตามเอา เจ้าเอพี่กูเจ้าต้องน่ารักป๋อตาสูเอพี่แต่ลีลีพี่นี่รับไปถ้าพี่แม่ขมยาดูสั่งไปดูจีไรเจ้ากูลงมาอ่ะทางไหนกูเปลี่ยนไปดูคนยามแม่ใกล้สาวร้องหกกูเจ้าอดีตจับโจยเลยถ้าพี่แม่ฮึโอ้ไม่ดูต้องตัวเลยแกเจ้าพี่สูสูเอาไม่ได้ยังมาถ้าพี่ดูถ้าตาบาบีลูกอ่างก็ถุยยิ่งในพี่แม่แต่เสียงที่ยังดูเชื่อมันดีป่ะแกกูตามเอาเจ้าไล่ไปดูที่ไหนเอาไหม
เสียดลงเลยตัวจีเบตเอาตัวละสู้รอเจ้าพามามาตัวอะไรกูเดี๋ยวเราจะเจ้ากูสวยดลงเมียเมียไปเลยอ๋อภาษาเราเนี่ยนี่จะมาอยู่รอเอ๊ะชูตัวชูตัวกูตามมองอ่ะจีมองกูเสียดลงทับไปรอไปเลยเจ้ามองอันนั้นจีเนี่ยพี่รู้ทับตาบาร์เราเด้พี่เรานามาเสียเป็นกูกันสวยไปรอเอาเมียอันนั้นกูพี่เลยตัวเด้จีมองยังจบเป็นกูเงี้ยไปรอจีเนี่ยพี่บาร์เด้ กูตามมองเงาสั่งกูเอาเมียที่เอาช่างมาดีมาตลาดขันนี่เป็นสิบบาทเอ็ดีอัตโตอัตเป็นมาว่าแต่เดี๋ยวมาเลยมาจ้าดูช่วยเรื่องอะไรเอาเมียงาเปล่าหนีบาร์เดตัวบาร์ดเลยรีบีเอ็นนั่งมามองในป่าที่สุดเลยเป็นเลยตาดูเยสก้าอัตไอมาเป้ตะคุดอันนี้สิมาพี่ตาหน้ากาเอาเมียพี่ตาลูกเป้โมมีดังบาร์ดเลยป้าเอาเมียงาเข็นเท้าคู่บาร์เลยกูตามมองเงาจ้าจ้าที่มา เห็นท่านเสียเป็นเลี้ยจ้าลูกตัวบาร์ดเลยที่ตอนนี้ก็เช่นเช่นมาเด้อตอนมีประมาณลูได้เห็นภาษาพี่มาชีพันสารุปบาร์ดเลยตอนนี้ป่ะแต่พ่อจ้าก็ตอนที่ตอนมีก้อนน้องกันลูเห็นท่าก็ลูไม่ท่องเพื่อเอาเมียเนี่ยคุยอะไรไปชาติอีเด้อพี่ตอนนี้ก็ช่วยเมียตอนมีเนี่ยอันยาตระตอนที่ตอนมีเนี่ยตัวพงสารุภาษาชาติเวนทัดออกมาใช่หนีไปดีเด้อกูก็ตอนที่ตอนมีอะไรที่ของเนี่ยท่องเพื่อพัลลูมามาอัศบ่าวด้วยเนี่ยตามมองเสียเท่าม
အောင်မင်းမှာသူ့ဆိုင်ကိုနောက်ဆုံးတစ်ခေါက်ရှောက်လာတဲ့အချိန်တုန်းကပြောသွားတဲ့စကားကသူ့ရဲ့နားစီမှာပဲ့တယ်ထက်လျက်ပါပဲအဲ့ဒီကိစ္စနဲ့ပတ်သက်ပြီးတော့သူအဓိကစိုးရိမ်မိတီကတော့နှစ်ဖက်ရွာရဲ့နောက်ဖြစ်လာမယ်ပြဿနာပါထင်ထားတဲ့အတိုင်းအဲ့ဒီညမှာပဲတစ်ဖက်ကလူအုပ်လူမကြီးနဲ့ရွာစီကိုလိုက်လာကြပါတယ်အောင်မင်းကိုကြွားမှာလာစားကြပြီးတော့တွေ့ရင်တတ်မယ်တကယ်ကပါအမှန
Hobat di bawah lungen duga. Cuma nama tak kekeh napa. Nasang maro napa luji dua. Ni nai biro daya longu bayi tapi siapa paro de. Uba dole matui bau. Kenaya api uba kau ha. Tada bimie. Tahu tak kau kau ne? Uba kau ne napa jua luji do asima. Yenang ene lain biro tangma dia tu karo. Aumie api udin sa. Siapa de tering ha? Adi aja suro peluma nyelo macam apa? Tonya karo jua de de macam ini. Jua bimie leze. Lekwe ne di lain biro siapa dole. Achen ni be cepat de. Nasang maro alo lesho kaya de. Nasang ma uba kau ma. Tapi pihak tu pihaklah si bu terdengar sega miusoh, ringkai paru de. Tunggu kan cari kamaro, terdengku syaca babi. Turu jangan ngaya jo mela jama, angin tu sini de. Uba kau cacing lusu je kopi de, lay dua paru de. Terdengar lo aman babi. Hujau do angin tu ka, jadi si ma si adu cuni jare, angin a si ngemi de, kenapa ku si cuci bini paru de. Tapi. Pagi ini tu ye, atang aku cari akan ma. Kian thama tunggu apa le? Eri kai ma uba kau ye lulu ne. Cerewe ka angin ku wan biru, halai cakap lor de. Pepe, kian thaya atang lu ka tunggu lu dekai de. Tami, niu di kau atang ma kula lah malah. Kian thaya biang ma, mesir lu ka pina ni de. Pagi ye atang aku le, ma jauh lah apa de. Eri acai ma awam adua, kian thaya sekarang ada asam apa, bina itu me acai me piapa lor de. Ami, bahagut jang ni dah de, ama adai piola de. Siami ya pari wan biro piola de, awam ngaro kadi de, lete akak kan liaga, kian thado ta apa gu piung sasane cini paro de. Hau de ami, macam ne, ami bahasa kata ama de ya gu pio, uru di kang gu bi bi bu de me. เสียท่าที่ยังมาเว้นไปดูเจ้าบ่าเลยเห็นท่ากาดงูนี่พาร์โรเลยบางวันเจ้าตู้เย่สกัดแตงกูงานเลี้ยงลูกนี่ชาลีเลยไม่เอาบ่าวเห็นท่ากาดตู้กูเชื่อลูกไล่ยาดาบ่าบ่าอุบ่าวกองเย่ชิวจงไม่ยาโอเคไล่เจ้าตันยี่บ่าน้าเสด็จกาเห็นท่าเย่ป้าเป็นสิบกูแล้วว่าจีกาเพียงคะแนนจ้าลาพาร์โรเลยคุยมาคุยมา你地唱啥歌曲嘞？快别骂，快别骂哈，八卦。
อุบากองเย่ตาดมีอปมาน้ำย้อตาตาเรศวันนี้เรศจูกะรอตาหมองได้ทันเลยปะเข็นท่ากันมีสีมาเลียกะตัดติ้งติ้งโง่หนีบารอเลยเก๋เสียกูเย่ยิ่งดูเพื่อเสียกูเลยตีจับบิสุรอจูกูเลทให้เผาปีรอเอาไม่เอตมารอเอาไหนดูเดียวปะมาปะอุบากองมาเอาเมงกูจีบีรอเลตีกูเจเจปะเอาสบีเพี้ยบีรอทุบารอเลย ตัวบาดอเลยนับเหงาวันบีดอสวยทาราจาวพามาสับบีดอมาเพียรตัวบ่เฮ้ยข้อไม่ยอมอัตมาไม่ยอมอัตมาเหรอข้อช่วงไงเนี่ยอุบากองว่าอ่อนนี่เด้กูนักอาเชิดตากะจ้ากูเวลาบาดเด้เก๋อุลีใส่ตัวเลยมาสิเนี่ยอากูพิเศษมากอ่ะอุลีเรตีเด้อตายไหมเข็นตากะอัตตาพี่บีดูสูรอตู้ใส่สนาตะโพเน่ลูลูลาลาพิลาลูจันนารุเอาเมงกูพานุมาชานิกู ปีโร่ตะคุ่ทับปีโร่เบียวโร่ละก้าอุเล่นี่เนี่ยกูเกย์สามะช่วงนี้สังกัดทับปีโร่เล่าละส่วนเนาะจันนารุปะก้าอุเล่กูเจ้าลงงานแต่งเปลี่ยนปีโร่ผ้าผ้าเลยไหมเจ้าได้สกัดจังอุบากองมาเนี่ยตั้งลูกตาบารอเลยตัวบารอเลยเอ็งกูเจ้าปีโร่ไม่ยืดรู้ก้าจ้าดีเสียบไปแล้วที่กูเล่เจ้าเจ้าพ่อเอาสกันลูกตาบารอเลยแต่จ้าเรื่องก้ามาอุบากองดีส่งเพื่อเจ้าตะคุ่กูเปียตาสว่าชาเลยปีโร่ ห้าพี่เช่นสิ่งกูมีหน้าบุไลบาร์เลยอเมย์ไม่ตายไหมเนี่ยงาการงาตมีเล่กูอเมย์มาสั่งเสียจริงอ่ะกูเมย์งากูแล้วกูเชื่อไปสู้เลยงาบาดันไหนมาเลยที่เราพี่เราทักว่าตัวแกเลยเห็นท่ากันมีสิ่งมาตัดติ้งเดชใช้จริงเงี้ยกูเชื่อไปเลยเอาเมย์งาโรเห็นท่าเย็บกงกูฮับไปโรเนตัยโรนี่แกเลยทุนเนี่ยพี่เสียงเนี่ยน่าเสียดายแต่เด้งาโร อุบากองดีแต่มีพี่ตัวกูตัดสงได้อเมย์พี่ส่งแกไปสู้เลยแต่ที่เป็นพี่บารอเลยเข็นท่างาตัวเจ้ากงนี่บีตัวไปพี่จ้ะเอ็งท้องเต้ตั้งเนี่ยเป็นมาพี่ดีปะเข็นท่ามาอเมย์อัดตัวเอาไว้รอเดียวพี่เขียบบาบีพากันพี่ตัวเส้นไปเลยเดี๋ยวเวลาสาดออกมาเลยอเมย์ลักษณะอาเจียบอยู่กงบาบีเป็นพี่บารอเลยเฮ้ยก็อเมย์ ไม่ได้ไปดูแต่ยาลงในบีเนาะจำมาอีมาเก่าเนี่ยอุดเดนสองอ่ะมันได้นายสาวเว้นไปดูพี่ก็บอกเลยอ่ะเพื่อนก็เลยเจ้าก็เข็นท้ากูเชื่อเป็นเว้ยใครน่ะเลยตู้เลี้ยงเว้ยอาเว้ยสาเป้ตู้ต้องมาเป็นประตูการเล่าไปมาเลยฮู้ฮู้เชื่อไปเลยเพื่อนเข็นท้าตาไปดูเว้ยไปเลยป่ะเนี่ยเนี่ยเนี่ยตั้มีเราที่กันตั้งแต่กูรู้บ้าว่านี่ละ อภิริยาพี่บิดอดีกางกูมาส่งมาไหนอภิรู้มาเล่าดอกกูก่อนตัวตั้มีไอ้หน้าพี่มาเป็นเล่าเสียชีดตัวบิดอดเล่าเนี่ยอุดเดนสาวเนี่ยเข็นท้ารู้กูมาที่ตะลุเอาเมียนล้านบิดอดจิกาปลาเลี้ยงเนี่ยก็เพ่งกันนี่แหละเจ้ากูมัวบิดอดเต่าบาร์เลยปลาเลี้ยงกูเป็นข้าไรบาร์ดีเลยเข็นท้างาเก่าเนี่ยบิดอดเอาไม่มามีบุจังปะกูล้านบิดอดอบาร์ดอดเลย อากว่าเฮ้ยก็เอาไหมเฮ้ยก็ลูกก็ไม่ได้ก็เขาอย่าลากว่าไม่มาหน้ามาตาจริงสานาใจไม่ชีดอะไรละกว่าฮะไม่เส้นสายชีเลยสิเข็นท่าตาไม่หน้ามาเลยส่วนไม่รู้ลูกอันบูตมาอจูตมาหรือมีอะไรเลยอย่าใส่กูไม่รู้มาลากว่าเฮ้ยก็ไม่กูจริงสานี่อุดเดนสามาจำมาเย่มาเก่าไปไหมอาตังกงเป็นอะไรบารอเลยพากันพิจารณาทัดทากงมีโนเอาไม่มาเย่ตัวไปเลย บ้าเลยไม่ยังอากูตัดเชิงตีด่าละเฮ้ยก็ตัดไม่ยังอากูมาเจอหน่อยตัดเลยสิงากะอเมียมาเต้นรูปย้อนหนีด่ากว่าฮะอภิเษกเลยเปล่าเจ้าก็อภิโกตัดเสียละมาทำผู้ใส่ชะอภิเษกูโชว์เลยด้วยเสียกูเจ้าบ้าละเจ้าเป็นตัวบิ๊กเวรอมเอ๊ะตัวเราจะข้างงาทำมีกูเสียกูกันยังไม่เวรขันจีสันไม่แน่งานเนี่ยตัดไปหรือเพี้ยตัวไม่กว่ามาช่วยยังไม่เล่าจีเลยงาไม่เอาตัดยังไม่เอาไหม เอาเมฆาโรทับตาบาบีอุดเดนสองอาโรรอดาดจีโอเคยังเนี่ยอโม่พ่อปีโรเจียงยิ่งเข้าไปเลยอภิใช่ละเหี้ยฮะชาบาร์เดตมีเหี้ยชาเดฮู้อภิโกลีไอ้ยานาปีกาตุยเซเปลินลีตาชูเบ่เขาเก็บอภิเข็นท้าตะยังมาโรตาพานยาวจากอาบีซาเป็นกะลีพี่นี่ไปเลยแต่เขาเอาเมมา
Kentago Dumae Parking Pitugo, Lassa Chicken, say the good evening, a shashu get him a piparode. A taba pier pippi now by ma. Oh, Mima Kentago, a jaway canye, Mabudo Pau, Dudalian, a jessa in Simada, Nasin Emia, a chain gong loo, neighborode. Udin Samado, tapia do ye, lo ye atua, do ye don't name some mamu. Yan Pianke Jenlo, the teacher, you sabido. Say be see Mujang, the need a cha. Shoga do balie, she parode. Eddie do the paka, can't hire a pay, Uba gondile. Tommy Pietuye, sapien, a yard emma, bong bong leke, shababi. Uba dole, mana, the yachow. Tommy Pietu gudo, longwa, a show, ma pekeba. Can't hagale, do ye, pit emiago. Parking, di baye, say say emma, soda chow. Longwa guma, a set a twin, ma pubao. Majami, a chamado. Udin sound the yama, shoga, a bin atan, PCB. Loka jigo, lapialu, toke parode. Parking Pietu, somebide a kama. Omega, a jengata, bobido, so banare. Can't hagodo, a jaway kainchen, ma puba. Doba dole, hemagone, a kama. Basan downje, mashi bulu, yode, a kama. A jam mashi, a jam shabido. Shamesha, yosubi. Cheba laba, a di, pila parode. Eddie adwer, can't hama. Ome adwer, a sasa, a jaya, a same busy po adwer. Do go down a low local, some chapido. Joanaka, lisa sima. Degle tobido, a jojobi. Shaun chaparode. Jenga, the tatami, a la take on, picket it, can't hakamia. A guru, a nyozi, one it, a joe de can't ha appear, shall she look, pocket puppy. Can't hire a joe sign, glimado, a shang away, gong labare, Eddie adore, can't hama, a logo, joza, banza, loyene, came on there, a dole, the patalanga, we are wisaruku, somewhere bide, omingado, can't ha a gulu, bimbe, bamba, shongan, didigo, chibido, a china ji, jinalu, ni parode. อ๋อไม่อ๋อไม่ไม่ไม่มาไอ้ยาเรามาอ่ะเบียนพี่อาบีโร่ตัดดิเลตัวลูกกว่าเอ็งนี่น่าจะลาบีลากอดีโมอ๋อไม่มาเจ้าสายเนี่ยกันเองเข็นท้าอ่ะพ่อมาสู้ยังใช่จีจ้าพี่เมย์อ่ะพี่ทักเข้าไปโร่เลยเอ็งโง่ชอบเด็กข้ามาเข็นท้ากับลูกบ่เลยมาพี่ก็คุยลูกนี่ไปเลยเข็นท้าเข็นท้างับยานาบีเลยตัดดิจ้าป่ะโอ เข็นท้าอ่ะพ่อมาเช็ดเสร็จด้วยก็ดูทั้งลูกบ่เล่นหน้าบ้านเลยไปรูปเช็ดอะไรเปล่าเจ้าไม่มาไปรูปเช็ดอะไรพี่ว่าจะทำมาโอ้เอาไม่เอ๋ไม่กูมาหรอกกูต้องสนิทบ้านเลยเอ็งกูชอบเนี่ยนี่เลยตายยังเสียสิ่งกูเอาชัวร์ก็รอเอ๋เอาไม่เอ๋ไม่ก็รอจะใส่มาต่อสานี่ละบอกว่ากูเพียบงะ ไม่มากะไม่มาตาดำแม่เนี่ยลงมาดำยากูฆ่าสิบีดอลงนี่ยานะอากูเลยเทียบเอาเนี่ยมาโดนด่าซาเทียนซาสุยากันเนี่ยอันยอมมีอภิญญาพี่ดอกอากูรู้ตัดที่เล็ดตัวละเป้มาตีกองมาเปล่ากองกว่าทำยุกะข้ามาตีตีได้เอ๋กว่าจ้าเอาไม่มาตัวยิ่งรู้ตัวเก๋เข็นท้ากูตู้ส่งช่องรู้มาเพียบอ่ะเข็นท้ากูทุบไปบีดอกเชียงกวนสีมาอะไรบาร์ดอกเด้เข็นท้า เนี่ยมันตียาบุ๋นเหรอเนี่ยมันตียาบุ๋นงาหัวทามาตัวมาเนี่ยเข็นท้ายงาเนี่ยกูเชื่อไปเลยฮะงาอาชีพลูกมาสู้รบกูเอาไม่เหรอสักการะมาจ้าจ้าตัวอพูมาโดยชงยาค่ะมาชงยาอักขับไปตัวบาดอเลยเข็นท้ายเลยลักลิมยาค่ะตัวเลสิกูลาบีโร่สู้กันลาบาดอเลยเฮ้ยเข็นท้าเนี่ยตัดที่ยาบุ๋นเหรอ เข็นท้ามาข้าเชื่อตากังกูยิ่งพิบาร์เลยงาวันตาไรจ้าฮะงากระดีเบี้ยบาร์เลยเข็นท้ายเอ้ยเจ้าลุงงามาสู้รบุนอ่ะดูจังจีเอาไม่เอ็ดตลอดนากาโร่เอ็งเราแต่ลิ้นเนี่ยเปล่าเลยมาเป้สันนิษฐานพ่อมาอันนี้มีเก็บบาร์โร่เด้เอาไม่ได้เอาตัวเองพยองเก็บบาร์บีเข็นท้าพ่อมาองค์พงศ์นี่เดียบิดาเดียร์โร่พอทว่าลาบีเดียน้ำมาโร่เอาไม่มาเข็นท้ากูเอ้ยจะจีจีเนี่ยบ้า เมื่อสิเอาบาเป้อพยอมมาขันบ่าวแต่เนี่ยตอนนี้เข็นท่าอนาคตถ้าพ่อมามาขวากี่บ้าเข็นท่าอัตว์สามพี่พี่บีบาร์เดไปยูดียาคนเนี่ยเอ็งเยี่ยวยาเวสารีเล่าบีเดเข็นท่าที่เอาหนีเปลี่ยนบีดอกเก่าเนี่ยใช่ไหมอาจารย์ใช่ไหมอาต้องพี่บูเดเข็นนี่เขยเข็นนี่พี่บาร์เดอาจารย์เนี่ยเอาเมื่อกี้หนีกองหนีข้ามมาพี่ดอกบ่าวเข็นท่ามาดอกเอ็งเอาแต่เดียวชาวจ้าพี่ตูดังกาเจน่ามุกูมาขันซ่าเกียบูบ่าอากูขันซ่ามีเดใช่ไหมดอ
say sound a comma, no pure, so de, juice at a time, can't hamado, name a compi me, lan salu, ne parode. Did you never, ome, you so juja, puri pie, can't hamma, tabacan, chate a comma, jamma ye, long long shaja, combo no, lake papi. Ne gang gong jemma, a cho shambu, piene a comma, omega, an ashuba, o no, tie don't get about it. Eddie adwa, now don't ya can, na be de. Now the name, and a song can, janjim hado. Omeno, lemia, niama. Please, my she did a door degle sego, your chin swap pin, pala get at it. Our menga ten sego, tanta about it. Kintakaro, busy, busy, dongalego, shallu, tabarode. Lama, dude, ludicaro. Our meno, lemiago, acumabe. Maldatam made a year. Lipa tapilo, sano, chadole. Lemia neo tanga. A pionoga, mia duopo. Say chantapo, gongla about it. Hotto. A cho jambu da da da, see gongida, minida do ye. Kintama see bongo chibi, jejo mejin, chili de, hobade. Nima gama picking, sign this and ah, see gongo, nigeraba. Eddie attain now the nima, webu a dwat, drinke bido. Nima gong pinide, attain webu a dwat, me doke bade. A good old nima gong pide a dwat, let him a wazia basanga, machido bau. Go on me. See gongida, edo. Era Kenta Usumia Sanga Bobido Wela Ome. Ah, Kentagade. Made him a losia chida lotala, eh? Nabe Bobido Wela me. Oh, Pipamala. A tree Bobido Wayam, I say. Oh, qua, Pipade. But out of my wegayamade. Ah, Mega Kenta Siga. See Bongongo shooting name, Mele Bade. Raso let the beta Bobido Jugeto. Ah, Mema soup only swepido. Chale bango tapakere. Kurojama gongzonai solo. Usomi sanguta ako shapare. Sanjima piersi ato atan sonide. Si goro usomianga. Ani anaka si zo miatanga. Yanwe jubido. Tho long bido shangcha jempe. Chiparode. Ule. Aumenga sangego wimido. Kolai jem chipare. Bale. Me pala lotare. Usomi atanga. Bowsasa, Majajoba. Yanaka, Demalu, Nipare. Aumenga, Idigo. Mati, Jojo, you like Pare. Hopia. Jo Josima, Silu Lupia, Era. Eranga, Palopiamle. Heh. Uriga Lepia, Subido, Hounyabe. Joga, Eddie Adoli. See later by Dala, a Jujang Bibalalu, Era Piotinoba. Bagua. Hega. Show, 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 Tanga lulong nila, ho bu kwa, zhe yang nila. Hoke, di ba de uli ya, jo zhe yang bida ne, cha chen la bido bima ba. O kwa to zha, di ma he ka, me di ang lu ngā piyo piya me. Me lo a gong miu ku basan ba le ma chang bu kwa, a jui le ma chang bu. Me ngā sa yin e wena rong ma, sa yin a la bi kwa, toa kwa, ta toa. U so mi ngā ao mien ku ni lo de, ao mien ka ro twa ma toa ba. Lo ba uli ye, Jauh dekai loni lupa, kunyi bano. Aumenga tu sain li simiya liye, Paiyame aji adwa, Puban lo nemi bade. Khenhasi go le simiya be mabiyan lupa, Adi adwa, Ano anyo piyo so lo ne baro de. Ah, heya, Me luma hao bula ha, Lulo piyo ni da naam le bula, Masao nai bu kwa, Jep jep be piyo lai me, Me lo thang dwa lo akangu kunyi me sa li, Ngasi ka siwe go, Yeji apo be tong piy lai me, he, Ba? Aumenga yau doda thaya babi. Atari bin the sasa donare. Yenaya lansai de ludo ye. The bogu tumakan sanai ba. Hego, wasu bogwa. Bagwa. Doda tapido, aumenga yama. Sina bega taka pide menongo. Kaupido, shulai barode. Huima taji. Tamia dore at I don't mess with donja. Sirego o gong gujetong. ทำยามมาต้องบูล่ะปูเนี่ยเจ้าต้องไปไหมอ้าวไม่เอ๋ดอดามาโรบีจังเป่าเกเรป้องจันเบียวป่าไปท่องด้วยท่องด้วยกว่ามาท่าท่องด้วยสุราปาเลอะไรมาท่ากว่าอ้าวไม่เอ๋ใช้ชูพิจิมกูยินเนี่ยกามาอุโสมีบ้ามาบรรลุได้ปะตัวกูลาบีดอใช้มาสุราจังใส่เนี่ยกันเนี่ยทวบีดอบีบารอเลยใส่เนี่ยมาชีเดียพิจิมยาดีอ้าวไม่เอ๋เลชั่นเพี้ย Kanak-adwema sesi nyanyi kwechi piya silu gong mabi. Tepa dole aumengaro
ไอ้อนาบัสีตัวเล็บีโร่ซีเดียท่าเดซเซนโอโรกูใช้เครื่องบีพิเศษเปียมาเลยซีโอเร่เครื่องบีเดอะข้ามาเอาไว้สาดกูกูมิโชมินิบีโร่ตู้พิเศษแค่เดียร์อาจจะอารมณ์กูมีเต็มบีโร่โชว์บาร์โร่เดมีกูลงจีก้าชัวร์เลยสิการีเมื่อคืนไล่บีโร่ตลาดเกเรเข้มงวดพิจารณาเดอตัวใส่ปุ่นเดอเข็นท่าใส่เดียร์มาเท่งกันเดพิจารณาชาบาร์เดปีเดียร์นั้นมาอภิเดบันพิ ชาวเลสีเบียจีเดอข้ามาอุโสมีเอซังกูมิโชนี่เดเข็มมอนเปียกูมีอะไรอยากเดอตัวเป๋ล้อซามาถ่ายแลนตัวยาบีแต่ที่เลือดตัวแกพารอดเอเข็นท้ายาอาเลยมาในบาบีฮะอากูหากาลีอากูโซกาลุนลุลไลท์อะงามมาบุกเข็นท้ายเดทให้กัลยาก้าเปียวลาเดเอาไม่เอซักอาตามาเข็นท้ามาโดดตั้งแต่เนี่ยใช่ปีโดงูนี่พาร์เด กูเอาไม่เห็นเข็นท้ากับเปียวเจ้าเก่าเนี่ยไอ้หนองจีรีกูชอบอีสูบีดอกเปียวเนี่ยอ่ะกูรอเอ็ดที่เปียวเจ้าลีก้าเชื่อไปไหมข้างซ้ายยาปลาละเฮ้ที่เอพี่ดีอ่ะตัวเข็นท้ากับประตูกูยุ่งสัวมาเลยเปียวบ่าวเช่นเข็นท้าเอ๋งากูชงมาฮะงาประตูกูมาไม่เข้าด่าไม่เล่าบ่าวงากูโซกาลงมาก้าโซกาลูตีมาขนาดไหนไม่เล่ามีด่าบ่าเนี่ยใส่ชาบ่าฮะงาเปียร์ลายเนี่ยกูอากูรู้เป้มาเปียวเล็บเนี่ยยุ่งมือสั่นมาเนี่ยทางงากูสั่ง
Emma, can't I sound him, Pame? Can't I go say Chavano? Let me an yaw ye, Pi Emaro, Ji Quesia, a deep up eh? Eh, go on me, what am I? Jaja, she is a gatang way. Our mamma can't hago, no saddle, chilla bido, tata parode. Can't hardanga go down the chair. Chelongs are pin, tapolo, lag it. Kalan lango, shouted it, our minga. Can't hasiga go down town way. Let bido, chiparode. I didn't have a can't hire. Now a jack in piano, papa. Dido, pure bido, let be machita. Chetaro, cosanga, now go, light up parode. Emma. Can't I sound him up, eh? Chama yida, you say pano, go on me. Can't Hamado came on the job in go, maybe do GNA, but then Shango be, he do Piosu like it. Kalana Simaro, we don't have a sign it, Engo Gini be, Mungongongi tiny de Uso Mima. Yenaya, Lansai, Migate, two other dampian, a pietanga, Chima Labade, the Keloda, Dubaga, see the Baitago, Almenta, Gigi Pibu, Bekeme, Sobalie. A gulo appeared you, Jonasia, Mashibao. A gulo, Duga, now damn Yaswaku, creep by Leapape. Our media, Tonja, Kepiami. Tauntema, a team may see how. Niji the Maroga, Dugu, Wanda, Aya, Josu, Chapade. Dilo neve, Tonja be, the Nika, Jare Akama. Chuaga, Podian, so to Gale. Tauntego, Shadu, Lakere. Tor Dugu, Sasa, Dritin. Our Minga, and all Lombido. A sound ego, Nade, a chamber. Hey, Podian. ขมย่าบลูลุบอยู่ชอดละละเดโพเทมาเอาเมงโกเมเนอะคามาโรเอออ้อลุตวายะบะเดฮะเอาเมมิยะเดมาล่ะหอดเดบะขมย่ากะดิอะซองมาจ้องเนอะอะตูจะเลยซอรอแกนก้าวน่ะบอบะตะซองลงกะจ้องก่องฤทธิเบขมย่ากูบะตู้มาอะไนไม่เจ็ดเสียอะกูอีบะกวางาเลดิโลท่องจะเมลุตะค้ามากูไม่ต้วยเกปูล่ะอะกูหากะกวามอนะมาฤอะมวยกฤษะเนปะตะนาตัดไปโรดีโกชอดละละเฮ ดาเพ่จ้องเนี่ยปฏิญาณตัดเดโคลูจิโออ๋อู้ซ้อมเนี่ยล่ะเอ้กวาตูก็တော့เมนลุกขึ้นตาฤณ์นอกไปยูตะหลูจ้องตะหลูผิดตัวลิเอ้แกบ่อะกูတော့ไอ้ห่าฤณ์ท้าไล่ป่าတော့เมนอ๋ออเส้นปี้เยล่ะดีตะคาอเปลี่ยนถั่วเห็นเนาะเหลิมมาอ๋อนี่ป้อกวาน้องงากองเอ้มาเปียจ้องอเส้นปี้บ่าเด้ดาใบแม้ตะคู่สิดากะอะเย็งก็ท่องจาตรงกะลุเปียวลุลุเลยนอกจีจ้อเป้สิดาอะกูก็จ่าร้อ ချုပ်ခင်သားကိုတတိယလည်းဗျာသူရောအစင်မှာပြေးရမသိဘူးခင်သားကအစင်ပြေးပါလေကွာဒါပေမဲ့ဖိုးထင်မှာစကားကိုပြောတဲ့မပြောတဲ့ချင့်ချိန်လို့နေပါတော့တယ်အဲ့ဒီအခါမှာအောင်မင်းကကိုဖိုးတယ်ဆက်ပြီးတော့ပြောလိုက်ပါဒါပေမဲ့ပြီးတော့ဘာဖြစ်တယ်လဲရှင်းရှင်းပြောစမ်းပါဟာဗါလေခင်သားကိုသူ့အဖေကပြန်ပြီးတော့ခေါ်သွားတာလား အောင်မင်းကသူ့အထင်ကိုမေးရင်းနဲ့ပြောပြပါတော့တယ်ဖိုးထင်မှာတော့ခေါင်းကိုရှာလိုက်ပါတယ်ခင်သားကိုဥပကောင်းကလာပြီးတော့ခေါ်တယ်ကွာ
Tapi mereka kenapa lain betapa bu? Aku haga jaro, acha kisar aku pe. Walau biar kami haga le, sahaja ni. Huh, aku haga le. Kenapa aku tak sih? Lubio buah donga, ate ate buban gede. Kenapa sura kau ngah tapi do sini deh aku? Mereka di kau ku, kenapa saya mah mieni ada? Ha? Aku, aku jadi apa aku? Aku memang doa tapi, aku kalah pade. Widi aku mah terjung dia aku, tuhi biro biasa ตะเคลุ่มเนี่ยขึ้นท่ากะตะคู่คู่ส่งเพ่แค่บาลิยตู่ละมะคันไหนมาขึ้นท่าติตู่เย่ไม่มาตู่ไม่มาติตู่กูตาฉิอ่ะบาเมอ่าวเมงก็รอซาจะแค่ตู่บ่เข้าบ่าวงเงินกระเดะกะจ้างกูตะดั้นอธิตาณีพี่แค่อ่ะบาเดอะดิอะตั่วอะมาอะมันลุ้เต็นบ่ลุ้เต็นตู่อะเตอะชาหวยกวยไหนบ่กะคักแค่ลาบาเดซามาตะเดลูติยอกติอะกั้นเนี่ยตู่เลยโซเดยะม่าสะกะปงเลยฉิแก่เดบ่เข้าบ่าล่ะนาวซงมาดออ่าวเมงเยอะตวยเน ดอดาโดมาขึ้นท่ากูจ้องจ้องไล่ขึ้นนี่แหละขึ้นมองสู่แต่ลูซี่มาตาใส่จานลูจานลูดาเตี่ยวเหยอะเฉเซ็งจอกผิดละเดดอดาเตียรุติกาปอกกวยลุลุบี้ดองจีป้องซันเผียวบาเปอ่าวเม็งเตี่ยวกั่นก้องเนเปียวอะมะล่ะบ่ติบาตะทองกูอะเฉเซ่เฉอะจีอะกินจอกทองคาเดอะเทมอ่าวเม็งกะป่าวนเก่เดทองบูวากะถั่วลาจาเดอะเปตาโดเยฉีลั้นฤกาปอป้าปิรอตั่วละลุเนจาบาเดอ่าวเม็งมาโด ชินเนก็หวยตนาโกผีปุ๊ยอะตั่วเส้นจั่นจั่นละเยชิ่นนี่เดอ่าวเม็งยัวซีโกเปลี่ยนเก่เดตบ่ตอเลยชัวอธิโดมะชอกปาจ้ายัวตะคูกะตอกพอตอกเปอไอ้มาตาลั้นส่งไล่เดปีเดนเอาเอริไอ้มานี่ถ่ายปิ๊ดตู้ยัวซีปงชูกวยชูเปลี่ยนตั๋วปิเข็นท้าโดผิดเองโกเลลาบ่าโดเดเมียเดเมียกวินโดมาเข็นมองซูตุกะเข็นท้าโกมะชามะกะอะช้อวินโลเน่เก่เดเข็นท้ากะโดต่ำมันบาเปตะคาตะเลมาเข็นมองโกเปียวสุกะเป อ้าวเมย์เต้าเข้าเตะตั้งอ่ะเช่นเดียมาตาทับบอลลาบาร์เลยเข้มงวดตัวเต้ถลายไปดีเดจัยน้ออ้าวเมย์โดนตามมาสูบบุหรี่ตัวมาเข้าไปพวกมีเกิดตัวมีลองจวนเด็ดตัวไปเพี้ยบาร์เลยน้องเนี่ยมาโรทางก้าอากูมาลุล่าฮันเป้อ้าวเมย์เข็นท้าสีเปียนาร์เลยเข็นท้ากันยามาเช้าจ้าเพี้ยตัวเปียนาร์พิมพ์เปียวนี่ไล่เดียเพี้ยเช่นมาเป้เข็นท้ากับเปียวเรียกมาอ้าวเมย์ก็เลยเปียวบาร์เลย เลี้ยงยานี่เอาอาจารย์สั่งคลิสิมาเปียวเปียวป้าป้าช่างชาลูนี่ชาเลยเอาเมียเปียนาโรเข้มมองการโรเข้มท้าสิโกลาบิโดมาเชื่อเชื่อรอปะตัวบาดอเลยมีสิโกอัตวาอเปียนปิวเลยเฉยมาลิ้นลิ้นตะลุโรเข้มท้าสิโกเวทับบาดีเดตัวบาดอเลยอาจารย์เวสายงเถอะปูบิโดอาจารย์มาเชื่อเชื่อปะเอาเมียอาจารย์กูตุ้ดีนี่ดีมาเข้าปะนะเอาเมียงารออันยูจีจีเพียอาจารย์ตาบ้าเป็นโมเข้มมองกูมาตีเจียงสองลูตาในบาดอเลย ตัวบาดอเลยงามชิเก้งามยากูจากูลีใช้เช่นเอากังโลเช่นเอกาตีถ้าจักรอล้มว่ากูมาไม่เปียกเอ้แต่นี่จะชาตัวบาลีเอชีพารอดเอ้แต่นี่ตัวอักขามารอเข้มเอาอารมณ์ตะกุจอมโยกุสบายเนี่ยจะตัวเก็บบาดเอ้อเพียงกาโมชอบบามเอ้แต่เห็นอดีตจักรกูเอาเมงาชาเก็บบาบีเอรีแต่เห็นจังเอ้เอาเมงาตะโบจ่าเจนับีเนี่ยเส้นเอ็มยาตัวตัวตาทาร์เอ้ ทำยังกูชูปีโดลูปยัดเต็งยังกงตะคุสิกาสร้างนิบารอดเอ้คิกาลายเอเชียอาคาอาชาโรอาเชียอาเคงกาเลมาปีเดยูเน่จียอดีนับบันสัตย์ยิกาข้าวนาเดเอเชียมาลูยันเน่บันสุลียนแลกีกาลูดวาลูลาเจ้าบาดบาดเอยันเน่กาสร้างนับบาบีอาเมงกาโรเซียนับเปอคูบัสิมาอาเชียตาวปีโดสร้างนิบารอดเอแต่งชาเรอาคามาอาเวสิกาลานิเดสับเพนเดซีบา เข้มเอาไปเพียบอะไรเต็งยังสิ่งกูเข้มเอาเพียบมาโรเอาเมงาเสียก็ไปปีโรเชลัยเดเข้มเอางาสับเองกูอันนั้นจะเชลัยปารอเดเอาเมงกูมีเนื้อคำมาแล้วเพียงรู้ตัวเก็บอะไรเอาเมงาโรเมื่อที่ปะเอาเพียงมาเพียบเอาบ้ามาลูกบ่าวกว่าเจ้าขมยานเนี่ยพิจารณาการเรียนเนี่ยสิลูกปะเอ็ดอะ เข้มมองอ่ะป้านาป่าเลยเอาเมนตุกูตะคู่ลูดอมเอ็ดสุราโก้ใช้มีลูนี่บาบีตัวบาดอเล่
ကလန်းကဆန်တော့မလောက်ရပါဘူးမင်းပြောချင်တော့မှပြောပါလားကွာအခုကမိုးချုံနေပြီကွာလမ်းခီကပေါင်သွားရင်ပြင်ရတာချောင်းနာပြီးလန်းကဆိုတော့အစင်မပြေလို့ပါခဏလေးပါဗျာမကြပါဘူးလာဗျာကျုပ်ဟိုးအနောက်နာကအုတ်ကူမှာအရှက်တောက်ပြီးတော့စောင့်နေတာဗျအဲ့ဒီမှာသွားပြီးတော့ပြောချင်မယ်ခင်မောင်တယောက်မှစဉ်းစားလိုက်ပါတယ်အောင်မင်းကိုလမ်းတော်လေ အခုကရင်းရင်းနေနေခေါင်းနေတီမို့လိုက်သွားဖို့အတွက်ဆုံးဖြတ်လိုက်တယ်။စပိန်ကိုဇယက်နှစ်ပေကတ်ထောင်ပြီးတော့နှစ်ယောက်သားကအုတ်ကိုရှိရစီကိုသွားလိုက်ကြပါတယ်။ကဲအောင်မင်းဘာများပြောမှလဲ။မြန်မြန်ပြောကွာ။အောင်မင်းရဲ့မျက်နှာမှာတော့ရုပ်တရက်ခတ်ထန်လို့သွားပါတော့တယ်။အေးပါ။ပြောပါပါ။ကျုပ်အခုပြောချင်တာကကျုပ်ထောင်ချနေတော့မှာ ကျုံမိမကိုကြောင်တောင်လိုက်ဖို့ကြိုးစားတဲ့ခမည်းကိုဟောတယ်လို့ကြွားကွာအောင်မင်းရဲ့သွက်လက်တဲ့ဓာချက်ကခင်မောင်းရဲ့ဝမ်းပိုင်စီကိုပါခင်မောင်းကထွက်ပြေးဖို့ကြိုးစားတော့လေအောင်မင်းကနှင့်ပါတယ်အထင်းလုံးထွေးဖမ်းချုပ်ပြီးတော့ခြေထောက်တွေကိုဓာနဲ့ထိုးတယ်ခင်မောင်းတယောက်မှအော်ပါပြီသို့ပါတော့လေလူပြက်တီဖြစ်တာကြောင့်မြေသူကမှမချနိုင်ပါဘူးတအောင်းမြကြားတဲ့အခါမှာအောင်မင်းမှဒဏ်ရာရနေ
ကျေးဇူးပေါက်ကွဲပြီးတော့ပြောဆိုတယ်ပြောနေရင်းပြင်ပဲလက်ထဲကဓာဖြင့်ခေမောင်ဝန်းကိုသွေးအေးအေးဖြင့်အရှင်လက်လက်ခွဲပါတော့တယ်ဦးရေကိုဆွဲထုတ်ပြီးတော့ခေမောင်ကိုပြန်ပြီးတော့ရှစ်ပါတယ်ဦးရေကိုဖြတ်တောက်ပြီးတော့အရှက်ခွက်ထဲကိုစိန်ပြီးတော့တောက်ပြပါတယ်ငားရဲ့မရှာကိုကြာခိုးခြင်းနဲ့အကောင်မလို့လဲကွာအရှာသာသိပြီလားခေမောင်ကတော့အောင်မင်းပြုတ်မှုသမ्या ကိုမြလုံးအပြူသားဖြင့်ကြည်နေရှုံတာပါထိုနေ့ကညပိုင်းရှောင်းမှသာအောင်မင်းမှအိမ်ကိုပြန်ပြီးတော့ရောက်ခဲ့တယ်အိမ်ကိုပြန်ပြီးတော့ရောက်တဲ့အခါမှာဟန်မပြတ်ပါဘူးသက်တေတွေကိုသူ့လုံးဝဖျောက်ဖျက်ပြီးပြီမှတ်လို့အောင်မင်းကတော့စိတ်အေးလက်အေးပဲအိပ်ရာဝင်ပြီးတော့အိပ်ဆက်ပါတော့တယ်တကယ်တော့အောင်မင်းဒီကအချစ်ကြီးလို့အမျက်ကြီးသွားတဲ့လူတစ်ယောက်ပဲဖြစ်ပါတယ်လူမိုက်တစ်ယောက်မှတ်လို့လူမိုက်လူမျိုးပြဿနာကိုဖြေရှင်းခြင်းပဲဖြစ်ပါတော့တယ်နောက်တစ်နေ့မနက်ကိုရောက်တဲ့အခါမှာသူတို့ရဲ့နေတချုံမှာသားစီရွာသားခင်မောင်ဦးရီထုတ်ပြီးတော့အသက်ခံရတဲ့အရက်ဆက်လွန်တဲ့လူတန်းပူကြီးကတောမီပမာပြန့်နှံ့လို့သွားပါတော့တယ်မြို့ကကျဲတွေရောက်လာပြီးတော့အထောင်းကိုစစ်ဆေးကြတယ်တရေခံကဘသူဘဝဝေးဝါးဆဲပါပဲတန်တရာတရေခံအဖြစ်ကိုပင်လက်တလောတတ်မှတ်ဖို့ခက်ခဲလာတယ်အချို့ကတော့အရေးအခင်းကြောင့်တတ်တယ်လို့ယူဆကြပါတော့တယ်အောင်မင်းကတော့သွေးအေးအေးပါပဲသူတတ်ထားတဲ့အလောင်းကိုလူအုံးနဲ့ရောနှောပြီးပင်သွားပြီးတော့ကြည်ပါသေးတယ်အမှုကတော့အတော်နဲ့မပေါ်ပါသို့ပါတော့လေခင်မမထားတဲ့အချိန်မှာရဲကအောင်မင်းကိုတန်တရာဆေးမှထိတ်ဆုံးကထဲ့လာတယ်နောက်ဆုံးခေါ်ယူစစ်ဆေးတဲ့အချိန်မှာတော့အောင်မင်းကအေးဆေးစွာနဲ့ပဲမလိညာတန်းဖြောင်းချက်ပြီးခဲ့ပါတယ်အောင်မင်းထောင်စီကိုပြန်ရပါပြီမိခင်ကြီးရဲ့ရှင်ခွင်အရှိစီကို၅ချိန်မြောက်အောင်မင်းမှာခိုးဝင်ရှာပြန်ပါတယ်သို့ပါတော့လေဒီတစ်ချိန်ကတော့သူ့အတွက်လွတ်လန်းမှမြင်ပါအလွန်ကိုမှရက်ဆက်တဲ့လူတတ်မှုအတွက်ထောင်တန်ကတော့အနည်းငယ်ပါရုံးချိန်နေပြီးဆုံးလို့နောက်ဆုံးမှအပြစ်တန်ချမှတ်တဲ့အချိန်မှာတော့အောင်မင်းကခင်သားမျက်နှာကိုဆေးဆေးကြည့်လိုက်ပါတယ်ငါမင်းကိုချစ်လွန်းလို့ပါခင်သားရဲ့ဒီလိုပြောသွားခဲ့လေတယ်လင်းစုံမရတဖာမှာပွားနဲ့ခင်သားမှာတော့သူ့အပေါ်ချစ်လွန်းတဲ့ခင်မုန်းကိုဘာပြန်ပြီးတော့ပြောရမှန်းမသိပါဘူးအောင်မင်းထောင်ချသွားပြီးတဲ့နောက်များမှာတော့ခင်သားမှာသူ့ရဲ့လှုပ်အားကလေးများကိုစုဆောင်းပြီးထောင်ဝင်စားလာလာပြီးတော့တွေ့တာပါတယ်အဲ့ဒီအတော်အတွင်ခင်သားရဲ့ဖခင်ဥပကောင်းတီသမီးဖြစ်သူရဲ့အဖြစ်အပျက်တွေတဲ့စိတ်မကောင်းများစွာဖြစ်ရသည်မို့သူကိုယ်တိုင်ပင်လာလျှောက်ပြီးတော့ခေါ်ငင်ပါတယ်ဒီတစ်ချိန်မှာတော့ခင်သားကလည်းကံကြမ္မာကိုတွန်းလှန်ဖို့အင်အားတွေမဲ့နေခဲ့ရပြီးမှတ်လို့ပဲဖခင်ဖြစ်သူတန်ပြန်ပြီးတော့လိုက်သွားခဲ့လေတယ်သို့ပါတော့လေခင်သားကအောင်မင်းထံကိုတော့ထောင်ဝင်စားမပြတ်တမ်းသွားပြီးတော့တွေ့မြဲပဲဖြစ်ပါတော့တယ်အောင်မင်းတယောက်ထောင်ကြပြီးတော့၅နှစ်ခန့်အကြာမှာခင်သားထောင်ဝင်စားလာပြီးတော့တွေ့တဲ့အချိန်မှာအောင်မင်းကပြုံးရွှင်လို့နေပါတော့တယ်ခင်သားပြန်ကန်ဒီအချိန်မှာအောင်မင်းကထိုသူ့ပြောလိုက်ပါသေးတယ်ခင်သားငါပြန်ခဲ့မယ်စောင့်နေထိုစကားကြောင့်ခင်သားမှာခင်မုန်းဖြစ်သူသူ့ကိုစိတ်ကျဉ်တတ်အောင်လို့ပြောချင်းသာဖြစ်လိမ့်မယ်လို့ထင်ပြီးတော့အပြန်မှာမျက်ရည်တို့စီးကြပြီးစိတ်မကောင်းပင်ဖြစ်မိပါသေးတယ်သို့ပါတော့လေခင်မမထားတဲ့ညတညမှာအောင်မင်းမှခင်သားစီကိုတကယ်ပြန်ပြီးတော့
ชาวลาเก็บบาร์เร่ตัวเนี่ยดูอัตตาสันเนี่ยช่วยกองลีเดียวเลยบาร์ลาเร่เขียนถามมาเอาเมงโก้พี่เนี่ยเข้ามาว่าตาอาจจะพิมพ์ไปผ้าปีดวงโบบาร์โร่เร่เขียนถามงาทางผ้าปีดวงพี่ล่ะนะเอ๊ะกูเอาไม่เอ๊ะตัวลูกหลานพี่เลยเชียงดงเสียด้วยจีบาร์ล่ะกูทางผ้าปีดวงพี่ล่ะนะสุดโต้ไล่ปีดวงผ้าในจังหวะโบ้ฮัลโหลเจ้ามาเลย เขียนท้ายแม่นาการอ่ะสวยยิ่งต้องลุกเลียบไปเอาเมงอ่ะน้าจ้องมาอีเดียปงสันพี่มาเก็บอ่ะเราดูกูท่าไรดูอากูงาล้อเสียงาหน้ากูเชื่อเรื่องไรนี่เดงาเมงกูตื่นเช้าลุกขึ้นมาเว้นไปดูด้วยละฮะงามาเฉยเต้ไปดูไม่ยาวบุแต่แกลุเชื่อเรื่องไรล่ะนี่งามาลาบูดูไปพี่ไปตีละพี่ดูเนี่ยเส้นพี่เองว้าวเว้นนี่เราไปเลยโอ้น้าพี่ดูเฉยอันนี้ไปยังโอ้เนี่ยสิกูงาลาพี่ดูด้วยมาบ่ฮะเนี่ยต่างงาพี่ลามาสาวนี่โอ้ เขียนถามมาเลยชัดเจนไหมเอ็งบอกสิก้าตัวเป็นวัยเนี้ยไงกูชูปีโดเอาเมียนทางกูไปเลยเดอดีน้ำมาโดเอาเมียมาเขียนถามสิมานายว่าแค่เนี้ยปีเดียวมาเกาหลีกูขอสั่งปีโดทั้งตาพารอดเดน้าวันนี้นั่นน้ำมาโดเขียนถามทางกูเชื่อใจชาวลาบีเอาเมียนที่เอาทางพ่อปีโดปีตัวเลยจังกูพี่พ่อปีโดไม่มีอะไรตัวบาดเลยเขียนถามกูเอาเมียนเต็มทางเดอได้ไหมพี่อะไรพารอดเด เอาเมื่อตีปีเดเขียนท้าสิ่งกูเอาเมื่อลาตาปีต้องลาขันอาจารย์มาชาวลาเดตัดเองตะคุบะจ้าอยากเดตัดเองอารอไม่ชงจีนเสียก้าวหน้าไปเดจ้าจ้าเจมาเขียนท้ามามุ่งไม่ปีโดเลจ้าตัวลีเดเอาเมื่อต้องบ่มาสีเดวาดเอาเดลีตะคุบะอัตตะขันยาไปเดตาดูการอตุเนอตุปาดวากเดเกาหลีเบพี่ปาโรเดพี่เสียงกูจ้าตลอดเปลี่ยนปีโดเปลี่ยนเปียชาไปเอง เอาเมนูมาชัวร์ก็ทักแกไปชูมาเรื่องกูเหมือนแกเลยว่าเขาเที่ยวสุกเลยมีอาศัยมาเที่ยวทัวร์ไปโดนในชาลีเลยตัวบาดอเลยเอาเมงอ่ะรอตัวเย็นยังกูมาเที่ยวไหนปะสาก้าอะไรเชียงมาอาเชียต่อไปเลยน้าไปมาอาเชียงสีแดงต่อละเลยตัวบ่าวตัวเย็นอาเชียงใส่ดูกูขันใจเนี่ยชูจงมีอาเพี้ยนตัวบาดอเลยอันนี้ลูกกูต้องนี่เลยใส่พี่ตีปูอาเชียต่อเลยตัวบาดอเลยมูร่าเรื่องข้ามาตัวใส่ขันใจ หมดจะมุดอยู่เพียบเช่าชะกันรอกองลีพี่ต่อไปเลยเอาเมงอ่ะกองลีกูนั่งซาลาเลยเราลีเนี่ยพี่เดแล้วที่เนี่ยจะมีอาจารย์ชาบิโดทุบไปเลยแต่ขาดแล้วมาดูเชื่อตัวเชื่อมาทุบเพียงเล่นนี่เอาไอ้ใช่ขยันที่มีอะไรสิล่ะเลยกองลีมาโรอาจจะเนี่ยมันมีอะไรฮงกูทันชาบิโดเลยว่าเขาเดวิ่งเอาไว้ซะสาวหนึ่งเอากองลงตัวตั้งจงบิโดลูกอะไรเอาเมย์ในเส้นหัวใจตัวสีมาเลยจูเรตตากาจู เนี่ยเรตตากันเนี่ยอันนี้ลูกผู้ยังเลียบะเที่ยวกองเวียนตู้ว่าบ้าไปเอ็ดที่อพยพจะด้วยมันในนายตุลูกะกองลีกูโตเรียมาเสียมกองพี่บีนี่เตยจ้าบาร์เลยอ่ะช่วงก็ไม่เอาเป็นลูกไปจ้าเลยจ้าเรียกข้ามากองลีเอเสียหน้าดีป้าวงเชียสกัดเรียบออกมาอ่ะเขาเที่ยวมาเขี่ยบาร์เลยป้าวงเชียงาลูกอันนี้เนี่ยสกัดพี่นี่เอาเมื่อจังบาร์เลยข้ามาแล้วเที่ยวก็ทากูเจเจป้าเอาสู้กันทามีจ้าเลยอาลัดเดอเจนวิมา เชื่อใจทว่าเสียงตัวไก่เนี่ยว่าเขาตากูตาก็มีอันนี้อ่อนไปทับไปเลยตะคุดอันนี้เลยเห็นสีมาโรเอาไม่ได้ยังมาเชื่อมูบิโรว่าเขาเด็กลีเดียมาไอ้ลูกพี่นี่เลยกองลีก้าว่าเขาอยากกับยันอะไรเฉยไอ้ที่มีเงินจังไปเฉยอาคาจ้าบิโรชูซ่าไม่พาโรเลยถ้ากูเต็มเพียงการทับบิโรน้ากูตัวบิโรก็พาเลยเด้เฮ้ก้าเอาไหมถ้าอาเป็นยังบิโก กองลีเอ็ดเล่าไปด้วยโนมูจ้าเอาเมย์มาดูเล่าไปด้วยอ่ะท่ากองลีเอ็ดเล่าเท่ากับว่าเขาท่ากับเอาเมย์เล่าไปด้วยสิ่งกูใช้เงินตั้งบาร์โรเดเอาเมย์มาโรตัดที่ดวงมาลูกปะกองลีกูท่าไปด้วยลงที่บุตรชูซาลีเดตัวบาร์โรเลยท่าจังมาตัวเอ็ดเล่าไปกูเปลี่ยนลูกเปลี่ยนมาเดเดต้าเจ้าหน้าที่มูตัวอยู่ตัวนั้นท่ายังเนี่ยขณะกูจิกาโง่กันเนี่ยเดต้าตันยาสิมาเล่าไปลูกตั้งบาร์โรเดมาจับบ่าวสังเงินสังเงินเพื่อตัวลีไป ยังตั้งรูปตากันไปเลยกองลีมาโรเอาไม่เย่ตัวเปียบไปลองจีกูจังหวะเพี้ยสู้ใส่ปีโร่จริงเลยเกเรสุญญ์เนี่ยตันวิจังไปป้าวงเชียงกาลูดูเสียวหลาจ้าเลยเอาไม่เย่ลองกูมีเนี่ยกามาไทยแลนด์จะจับเชี่ยกงจับไปเลยกองลีกูเลยกองลีไม่พาลงเหนือเลยตัวพี่โร่พี่โร่เลยดีโร่ได้ดวงมูจังไปกองลีมาถ้ากูจะเจ็บป้าวสู้กันปีโร่ชูมาโตสีปีถั่วเงาลู
ลูกไม้จีขมยามาโรเยี่ยบเสียงมาเสด็จมาลาบะโจเปียเสียงเปียเปียไม่อยากก็สุดท้ายบุตรอัตเทียนพยองนาเดตุเย่อัปเปียบาเบช่องนั้นเป็นการบ้าที่ชาวสีมาดูเรื่องสุเวลุนิจาร์เดตุรกะช่องอะไรก็ต้องเตรียมกูเสวยนั้นจะเก็บปีโรจีนิจาร์บาร์เดฮะอ๋อไม่ลองดีกูพ่อเนี่ยเตะอะไรเหรอ ออดาเจ้าแลนตัวแลนล่าโตตีเลยรู้จักขยี้กูมาตัวชาโรปะช่องนั้นไปมาสูบยงปีโรตัวเหี้ยปีโรจีจาร์เลยช่องเหี้ยเลมาโรว้าพ่อจีนั่นเสียมาเสียกับพ่อมาโรเจ้าจ้าเวทาร์เลยแล้วนักการยิงยันยี่อพยพไปด้วยว่าอดว่าเจ้าเชนเนตกะตัวปีโรมเข้าไปเนี่ยยิงยันยี่อพยพก็เข้ายาบาดนี้ยิ่งดูมาเจ้าอาจารย์กูตีดีจ้าจ้ามาตีบ่าวก็ลังฮาลาจะช่วยยาต้องพ่อมาลงจงยี่อักขะเกจ้าช่วยกับอเมทางการี เข้าปีหลาเดอใช่ไหมยิ่งจะยิ่งก็ปวดยาวกูเลยถ้าเพียงทุกข์ใจเจ้าซาตเพียงอเมียวเจ้าบาร์เดตัวบาร์ดเลยอเมริกาฉันได้แต่เจ้ากูเลยนี่เสียบะน้าก็พังสีมาโรพี่อะไรเพียงเอาท่าเดลูกไม้จีเอาไม่เงี้ยลองจีกูเชนจะลองเพียงตัวยาบาร์เดแกนบอกมาโรลูกเอาจีเนี่ยสั่งจีบีช่างปากกูเจ้าขันบีโรตบัดเดทกูกำมือช่วงบีโรเตะเสียใจงูนี่เดแค่ท่าเป๋พี่บาร์เดช่างเหี้ยเลยก็แค่มองเดียลองจีกู ตัวมาจีนไอ้ปูเอ็นอาร์ดีแม่นี่บ้าบีอ่ะเชื่ออันนี้เป็นยังไงอ่ะงานนี้กูรับด้วยมาบ้างฮะงานกูสั่งนี่เนาะเข็นท่าเข็มมันเดทางเป้าลาเดอเจงอ่ะพี่โอเคเดสการูกาตุยนาเรมาเจงเจงเป็ดเดทัลูนี่ที่อลาบะช่างเดสิมาโรมาเดเล่มาเดเล่เป็นโลกาสักของอปงมาจางยังเกเดลูมาจีเอ็นเอาส่งจุนจันยี่เดชูอลาองจิการู อาจารย์อาลงเนี่ยจะพี่บีวิลูวิลูตาบาร์โรเดอาท่าป้าเสียสองจีดีจะน้องมีเกมพากันดูเนี่ยตั้งเงี้ยจีพี่เก็บบีเงี้ยเซงก้าจะน้องรู้กูชีบูปีโดเทียงเก็บบูเดตูดีมาเอาดันยากูแล้วมากันในเนี่ยด้วยใส่จักรจันดันบาร์โรเลยจะเนี่ยจังดีมาลงกูมาเข้มเป็นเบย์กองหน้าบาร์เดอีสแลงกูชีดาร์เอคามากายการเสียมยาเอกเป็นผู้จักกูต้องอยู่มาช้าหนังเก็บบ้าเบสิชามาเลยมาตีบ่าวตัวพี่เดอด้วย สาเดมาจังอาจารย์รู้มาจะน้องมามีตลอดจังกูสั่งล้างอาสาจงพี่อังลูเส้นยันสีตาเกียจเจ็บเพียบอะไรกูจะอดใจสีตาเจ็บมาเหรอปะสาชุดมีอะไรตีตั้งเวก้าตะกูจะไหนเสียจังชี้ช่วยเขี้ยบดีมันไม่ใช่จะพี่ว่าปารีนตัวเอลองจีกูพังเพียงเตะเจงอ่ะแกบอกมาคลีเอเยดาสีดีเดจันโอกาเลยยันยันจีชูเขี้ยบอะไรตัวกูตะเคียนกังลีกูรอฉันได้แต่พันลูมามีเก็บอ่ะ โอเคบักเมียสายตู่ทำงานต่างหูชิดาทาร์เร่ท่าวัดสุดเดือดรู้ไหมสแลงกองลีการ์โรที่นี่อาหมาเทียนปีส่งหนูต่อไปเมียสแลงลี่อุส่งนัดทำเบียร์ด้วยอาลงกูเจ้าจุดเดียมาร์เร่ซีเซนเต็นเซตุการ์โรจันโอท่าอังเบียเพียบอะไรเมีย